괜찮아? 대박. 이 개뚜껑 뒤집어가지고 여기다 치즈 넣고 한번 볶음밥도 먹어볼게요. 기다려. 너도 기다려. 우와. 내장 그대로 살렸어요. 일단 여기 있는 내장을 여기다 넣어가지고 밥을 볶아볼게요. 짜볼게요. 가리비, 전복, 쭈꾸미, 소스, 참기름, 맛있겠다. 듬뿍듬뿍. 전자레인지행 파슬리. 완성! 자, 먹어볼게요. 대박. 안녕하세요, 보키예요. 오늘은 KFC에서 주문한 버거 2개, 치킨, 그리고 사이드 같이 먹을게요.